চা শ্রমিক অকলর টেকা বাড়ানির দাবি চলতে থাকা ধর্মঘট তুলা অইছে। তারার নয়া রুজ ঠিক করা অইছে 145 টেকা। শনিবার মৌলভীবাজারর শ্রীমঙ্গলো বিভাগীয় শ্রম অধিদপ্তরর অফিসো এক বৈঠক বাদে ধর্মঘট তুলার কথা জানানি অয়। ইবাদি ধর্মঘট তুলার ঘোষণা দিলেও নেতা অকলর ই সিদ্ধান্তর বাদে সিলেটো বিক্ষোভ করছইন সাধারণ চা শ্রমিক অকলে। বিয়াল 5:30টার সময় মালনীছড়া, হিলুয়াছড়া আর তারাপুর চা বাগানর শ্রমিক অকলে 300 টেকার রুজর দাবি লইয়া মিছিল দিছইন। ই দাবি আদায় না অওয়া পর্যন্ত তারা ধর্মঘট চালাইয়া যাওয়ার কথাও কইছইন। 300 টেকার রুজর দাবি লইয়া শনিবার 8 নম্বর দিন চা বাগানর শ্রমিক অকলর আন্দোলন চলছিল। শনিবার মাদানে শ্রীমঙ্গল বিভাগীয় শ্রম অধিদপ্তরর অফিসো চা শ্রমিক নেতা অকলর লগে এক বৈঠক অইছে। বৈঠকো উপস্থিত আছলা মৌলভীবাজার 4 আসনর এমপি উপাধ্যক্ষ আব্দুস শহীদ, শ্রম অধিদপ্তরর মহাপরিচালক খালেদ মামুন চৌধুরী আর মৌলভীবাজারর এসপি মোহাম্মদ জাকারিয়া। চা শ্রমিক নেতা অকলর মাঝে উপস্থিত আছলা চা শ্রমিক ইউনিয়নর ভারপ্রাপ্ত সেক্রেটারি নৃপেন পাল আর নানান বেলির বড় বড় নেতা অকল। বৈঠক বাদে বিয়ালে চা শ্রমিক ইউনিয়নর ভারপ্রাপ্ত সেক্রেটারি নৃপেন পালে কইছইন, প্রধানমন্ত্রীর কথায় তারা ধর্মঘট তুলছইন। রুজর টেকা 25 টেকা বাড়াইয়া 145 টেকা করা অইছে। প্রধানমন্ত্রী ইন্ডিয়া থাকি আইয়া চা শ্রমিক নেতা অকলর লগে বৈঠক করবা। হউ সময় তারার দাবি দাওয়া প্রধানমন্ত্রীর গেছে তুলিয়া ধরা অইবো। ই কথা মানিয়া তারা ধর্মঘট তুলছইন। রবিবার থাকি হকল বাগানর শ্রমিক অকলে কামো থাকবা। কিন্তু নেতা অকলর ই সিদ্ধান্ত মানছইন না সাধারণ চা শ্রমিক অকলে। বৈঠকর বাদ বাদেও শ্রীমঙ্গলর শ্রম অধিদপ্তরর সামনে বিক্ষোভ আরম্ভ করছইন চা শ্রমিক অকলে। তারার 300 টেকা রুজর দাবিতে স্লোগান দেওয়াত আছলা। দাবি আদায় না অওয়া পর্যন্ত চলতি ধর্মঘট চালাইয়া যাওয়ার কথা কইছইন তারা। ই সময় সমিতির নেতা অকলর বায়দিও গুসা ঝাড়ছইন তারা। ই সিদ্ধান্তর বাদে সিলেটো বিক্ষোভ করছইন সাধারণ চা শ্রমিক অকলে। বিয়াল 5:30টার সময় মালনীছড়া, হিলুয়াছড়া আর তারাপুর চা বাগানর কয়েকশো শ্রমিকে 300 টেকা রুজর দাবি লইয়া মিছিল দিছইন। চা শ্রমিক অকলে অখন তারা 120 টেকা রুজ পাইন। গেছে শনিবার বিয়াল 6টা থাকি রুজ কম করি অইলেও 300 টেকা করার দাবি লইয়া সিলেট সহ সারা দেশো চা শ্রমিক অকলে ধর্মঘটো লামছিলা।